なら手を叩こう。幸せなら手を叩こう。幸せなら祈りそうよ。ほらみんなで手を叩こう。幸せなら幸せなら手を叩こう。幸せなら手を叩こう。幸せならば祈り示そうよ。ほらみんなで手を叩こう。幸せなら足ならそう。幸せなら足ならそう。幸せならば祈り示そうよ。ほらみんなでなしならそう。幸せなら肩叩こう。幸せなら肩叩こう。幸せなら祈り示そうよ。ほらみんなで手を叩こう。幸せなら足幸せならシャイソからあやったわ幸せなら最初から幸せなら大量に示そうよ。ほらみんなで最初から